నమస్తే అన్న, అందరికీ నమస్కారం. ఈరోజు కువైట్లో మనం ఉదయం చూసుకుంటే 7 నుంచి 8 గంటల ప్రాంతంలో అయితే పేలుడు శబ్దం అయితే వినపడడం జరిగింది. దీనికి సంబంధించి చాలామంది సోషల్ మీడియాలో మనం చూసుకుంటే దీనిని భూకంపంగా అయితే భావించడం జరిగింది. అలాగే దీనికి సంబంధించి చూసుకుంటే మీనా ఆల్ అహ్మదీ చమురు శుద్ధి కర్మాగారంలో మనం చూసుకుంటే ARDSలో అయితే అగ్ని ప్రమాదం అయితే చోటు చేసుకోవడం జరిగింది. అలాగే మంటలు చెలరేగడంతో అయితే దీంట్లో నుంచి పేలుడు శబ్దం అయితే రావడం జరిగింది. అగ్నిమాపక శాఖ అధికారులు మరియు సిబ్బంది అయితే మంటలను అదుపు చేసినట్లయితే KOC అయితే ప్రకటించడం జరిగింది. ఇది కేవలం అగ్ని ప్రమాదం వల్ల వచ్చిన పేలుడు శబ్దం అని చెప్పేసి, ఇది భూకంపం కాదని చెప్పేసి అధికారులు అయితే ధృవీకరించడం జరిగింది. అలాగే ఈ యొక్క అగ్ని ప్రమాదంలో ఒకరు గాయపడ్డారని చెప్పి అధికారులు వెల్లడించడం జరిగింది. అలాగే ఈ యొక్క అగ్ని ప్రమాదానికి గల కారణాలు కూడా మనకైతే తెలియాల్సి ఉంది. కాబట్టి కువైట్లో ఉన్న వాళ్ళు ఎవరు భూకంపం అని భయపడవలసిన అవసరం లేదని చెప్పి అధికారులు వెల్లడించడం జరిగిందన్న. ఇది కేవలం అగ్ని ప్రమాదం వల్ల ఒక పేలుడు శబ్దం అయితే వినిపించిందని చెప్పి, దయచేసి పుకార్లను ఎవరు నమ్మద్దని చెప్పి కువైట్లో ఉన్న ప్రవాసులు మరియు పౌరులను అయితే కువైట్ KOC అయితే కోరడం జరిగింది. కాబట్టి మీరందరూ జాగ్రత్తగా ఉంటారని ఆశిస్తూ అందరూ బాగుండాలి, అందులో మనం ఉండాలి. అందరికీ నమస్తే అన్న, జై హింద్.